예, 안녕하세요. 최백은 TV의 최백은 교수입니다. 아마 여러분들 요 며칠 사이에 좀 많이 놀라신 분들도 있으실 거고, 궁금해 하시는 분들도 있을 것이고, 해서, 어저께, 저희 시민을 위하여라는 가칭이지만요, 정당 창당을 위한 발기인대회를 어제 저녁에 마쳤습니다. 그 전에 들으신 분들은 아마 월요일 날에 저희가 국회 정론관에서 창당을 하게 된 하나의 배경을 설명하기 위해서 창당 선언문을 발표하는 자리가 있었었고, 아마 그날 저녁에 뭐 MBC 8시 뉴스라든가 이런 데서 제가 발언하는 게 아마 방송된 걸 보신 분들도 있을 겁니다. 그래서 좀 놀라신 분들도 있으실 거고, 최백은 교수가 드디어 현실 정치에 뛰어드는 게 아닌가 하는 이런 이제 궁금증들이 많이들 이제 생겼을 텐데요. 저는 뭐 현실 정치에 대해서는 과거에도 굉장히 많은 러브콜은 받았지만은 기본적으로 제가 제일 잘하는 거는 이 선생의 길이다 보니까는 선생에 충실하게 지금까지 살아왔습니다. 근데 이번에 이제 우리가 시민을 위하여라는 정당을 만들게 된 것은요. 진짜 말 그대로 기존의 정당들처럼 뭐 민주당이라든가 정의당이라든가 이런 정당들을 만들겠다는 게 아니고요. 만들겠다는 게 아니고 한시적인 그러니까 하나의 정당이고요. 그리고 그 정당의 성격을 정확하게 전달하기 위해서 저희가 플랫폼 정당이라는 말을 썼고요. 우리말로 좀 바꿔 표현한다면 그릇 정당을 이제 그러니까 표방을 했습니다. 그래서 한시적으로 역할을 할 것이고요. 그리고 이 한시적인 역할을 한다는 것은 무슨 의미냐면요. 우리가 지난해 연말에 선거법이 개정되었잖아요. 선거법 개정 과정 속에서 뭐 일반 국민들 중에는 정치라든가 이런 데 별로 관심을 안 가지시는 많은 국민들 입장 속에서는 그 개정된 선거법의 내용도 잘 관심도 없으실 수도 있겠지만은 선거법 개정의 기본적인 것은 우리가 뭐 연동형 비례제, 그것도 조금 더 정확히 말하면 준연동형 비례제, 뭐 이런 이제 용어들이 많이 이 언론상에서 보도가 됐을 겁니다. 근데 이 연동형 비례제라는 것은 뭐냐면요. 우리 이제 기본적으로 선거를 4년에 한 번씩 국회의원 선출을 하고 그러잖아요. 근데 이제 국회의원을 뽑을 때 보게 되면 국회의원은 각 지역구에서 기본적으로 각 정당에서 후보를 내고 거기서 1등한 사람만 이제 당선되는 거죠. 그러니까 2등부터는 다 이제 표를 그러니까 한 표 차로 극단적으로 한 표 차로 지던 아니면 뭐 만 표 이상 차로 지던 간에 다 그냥 사표가 되는 겁니다. 일종의 그러니까요. 그렇죠? 그래서 1등이 그러니까 승자 독식의 구조이죠. 그럼 이런 그 선출 방식이 뭐 장점도 있지만은 단점으로서는 국민의 그러니까는 이 의사가 표로 다 반영이 안 된다는 어떤 단점을 가지고 있죠. 특히 이제 소수 정당들, 뭐 정의당, 뭐 녹색당, 뭐 이런 소수당들 같은 경우는 지역구에서 그러니까는 많이 당선시키기 힘든 이유가 대개 보게 되면은 그 뭐 2등이라든가 혹은 3등 이런 식으로 해가지고 떨어지게 탈락하게 되고요. 그리고 그 표가 다 대부분 사표가 돼버리죠. 그래서 이제 우리가 이제 비례대표제라는 것을 사실 이제 그러니까 우리가 도입을 해 오고 있지만 그걸 보완하기 위해서요. 보완하고 있지만은 비례대표제가 또 마찬가지로 양대 정당 중심으로 그러니까 이게 그러니까 배분되는 성격이 있습니다. 그러다 보니까는 소수 정당들이에 대한 국민들의 이 지지가 제대로 반영 안 되는 측면이 있죠. 그래서 소수 정당들의 그 입장을 우리가 갈수록 사회가 다양화되면서 다양한 정당들이 이제 우리가 발생할 수밖에 없습니다. 그러면 이제 그 다양한 목소리들을 국민의 목소리를 반영시키는 것이 사실 대의제의 취지에도 맞는 것이고요. 그래서 이제 이 소수 정당들의 원내 진출, 국회 진출을 좀 이제 개선하자는 차원 속에서 연동형 비례제라는 것을 어렵게 해가지고 작년 12월 달 말경에 국회에서 통과가 됐지요. 통과가 됐는데 문제는 그 통과되고 나서 이제 우리가 올해 들어오면서 거대 그 양당 체제의 한 축인 미래 지금 이제 통합당으로 이제 지금 이제 그 당명을 바꿨죠. 미래통합당에서 위성 정당을 만들었다는 얘기들을 많이 들었을 겁니다. 미래 한국당이라고 해가지고요.
이건 결국 뭐냐면요. 미래한국당은 미래통합당하고 같은 정당이죠, 사실은요. 같은 정당인데 왜 그러면 별개의 정당을 만들었느냐 하는 것은요. 소수 정당들에게 보다 더 이제 그러니까는 의석을 많이 배분해 주기 위해서 연동형 비례대표제를 도입을 했는데 그 소수 정당이한테 돌아가야 될 혜택을 그러니까 뺏어가겠다는 것입니다. 일종의. 예? 그러니까 비례 전문 정당을 만들어 가지고요. 그러니까 비례 전문 정당이라는 것은 지역구에는 그러니까 후보를 출마시키지 않는다는 것을 의미하거든요. 그러니까 미래한국당 같은 경우는요. 그러면 이제 그러니까 근데 반면에 국민들한테 득표를 하게 되면은 그 득표를 배분받는 과정 속에서는 소수 정당들과 같은 그러니까 혜택을 보게 된다는 얘기입니다. 지역구 의원이 없기 때문에요. 비례한국당에는요. 아니 미래한국당에는요. 그러다 보니까 결국 이것은 어떤 꼴이냐면요. 우리가 이제 재벌들의 우리가 이 재벌 중심의 경제 체제에 우리가 하나의 우리가 문제점으로 얘기를 할 때 중소기업이라든가 소상공인들이 굉장히 어려운 것을 많이 얘기를 하잖아요. 그래서 심지어 보수 정부 이명박 정부에서도 사실 그래서 동반성장위원회라는 걸 만들 정도로 그러니까 중소기업도 우리가 같이 성장을 해야지만이 한 나라의 경제라는 것은 대기업 혼자만 가지고 되는 건 아니거든요. 중소기업이 그러니까 우리가 하나의 허리처럼 받쳐줘야지만이 한 나라의 경제는 건강한 생태계가 이제 유지되는 거잖아요. 그런데 이제 대기업들이 하도 이제 그러니까는 우리가 중소기업이라든가 소상공인들의 사업까지도 혹은 기술까지도 탈취하고 빼앗고 그러다 보니까는 중소기업이나 소상공인들이 굉장히 살기가 힘들어지고 사회가 양극화되어지게 되고 중소기업이 제대로 육성이 안 된다는 이런 목소리들이 많았었잖아요. 그래서 우리가 이명박 정부에서조차 골목 상권을 보호하는 그러니까 우리가 골목 같은 경우는 지역사회 골목은 대개 이제 우리가 소상공인들이 대개 이제 활동하는 활동 공간이잖아요. 이제 그런 부분에도 대기업들의 유통회사들이라든가 대기업들의 자회사들이 많이 들어와 가지고 그 소상공인들이 하는 사업들, 검증된 사업들을 그러니까는 침탈해 들어오는 이런 문제들이 있었잖아요. 그래서 골목상권 뭐 지키기, 골목상권 침탈 방지 뭐 이런 관련해서 많은 법들도 만들고 그러잖아요. 근데 지금 이 개정선거법을 악용을 해가지고 이 통합당이 자신의 그러니까는 위성정당인 미래한국당을 만들어가지고 비례대표를 그러니까 독식을 하겠다는 이런 취지로 지금 이제 만든 것은 일종의 그러니까 재벌이 동네 골목상권 침탈하는 거 똑같은 거예요. 지금 소수 정당들한테 돌아가야 될 몫을 그 소수 정당들의 형태를 갖춘다는 얘기는 소수 정당의 특징이 뭐죠? 지역구 의원을 지역구 의원을 그러니까 우리가 뽑을 수 없는 만들어낼 수 없는 정당들이 소수 정당들인 거잖아요. 근데 미래한국당은 지역구를 출마를 안 시키니까 당연히 그러니까 소수 정당으로 혜택을 보게 된단 말이에요. 그럼으로써 그러니까 그 대신 반면에 미래통합당을 지지하는 그 유권자들이 그 정당 투표에 있어서는 그러니까 미래한국당을 찍어줄 게 아니겠습니까? 그러면 굉장히 그러니까는 거대 정당에 그러니까 힘은 활용을 하면서 소수 정당에 그러니까 혜택을 보겠다. 그러니까 사지가 건강하신 분이 몸이 불편한 사람들한테 주는 어떤 혜택을 자기가 그렇게 누린다면은 이게 공정한 게임이 되겠습니까? 아니죠. 그렇죠? 그럼 이제 이러한 이제 그러니까 상황 속에서 이제 전문가들이라든가 시민사회에서 굉장히 여기에 대한 우려 목소리들, 정당들에서 그러니까 우리가 이런 꼼수를 피고 반칙을 하고 있고 헌법에 그러니까 이건 반하는 것이다. 이제 이런 많은 지적을 하고 그러면서도 불구하고 그냥 밀어붙이고 있죠. 그리고 언론들도 제대로 그러니까 비판적인 역할을 제대로 못 해주고 있고요. 그렇죠? 그런 상황 속에서 이 나머지 정당들은 그냥 속수무책으로 지금 이제 이렇게 끌려가는 이제 선거는 이제 그러니까 한 달 좀 이제 그러니까 한 10일 정도 남은 이런 상황 속에서요. 그래서 이제 생각 있는 사람들이 이건 반칙이다 기본적으로 반칙을 이렇게 용납을 해서는 우리 사회가 건강해질 수 없지 않느냐 해가지고 그래서 이제 뜻 있는 분들하고 같이 여기에 대한 그러니까 하나의 대응 방법으로서 생각을 한 것이 뭐냐면요. 이 그릇 정당을 하나 만들자. 그릇이라는 것은 우리가 거기에 많은 이제 그러니까 우리가 물도 담을 수 있고 음식도 담을 수 있는 그릇을 만들자 이겁니다. 지금 무슨 얘기냐면은
이 반칙 행위에 대비를 대해서 적어도 범민주 진보 진영 정당들이 이 그릇 안으로 다 들어오라 이겁니다. 들어오는 것은 구체적으로 무슨 얘기냐면요. 비례대표 후보들을 다 일로 보내라 이겁니다. 예? 이 시민을 위하여 이 정당으로요. 보내고 그리고 각 개별 정당들 민주당이라든가 정의당이라든가 나머지 이 군소 정당들도 지역구만 출마시키고 비례 후보는 그러니까는 추천하지 말라 이거예요. 비례 후보는 다 그러니까는 이 시민을 위하여 이 정당에다가 보내라 얘기입니다. 그러면은 시민을 위하여라는 것은 말 그대로 이제 그러니까 비례대표만을 이제 그러니까 출마시키는 거기 때문에 소수 정당으로서 그러니까 우리가 그 혜택을 볼 수가 있죠. 그 대신에 범민주 진보 진영에 그러니까는 정당 지지는 다 그러니까 시민을 위하여로 그러니까는 다 직결시켜 달라는 겁니다. 그렇게 되면은 상당한 국민들의 지지를 얻어낼 것이고 그 지지에 기반을 해가지고 원래 선거법의 취지에 따라서 소수 정당들에게 그러니까 우리가 많은 의석을 거기서 이제 비례대표 의석을 배분시켜 주자는 얘기인 겁니다. 뭐 민주당이 그러니까 갖겠다는 게 아니라 민주당은 제가 알기로는 지금 현행 구조 속에서 자신들이 얻을 수 있는 하나의 맥시멈을 한 7석 정도로 보는데 그 정도 이상을 그러니까는 뭐 욕심을 부릴 수 없다고 저는 생각이 들고요. 기본적으로 그러니까 정의당이라든가 소수 정당들이 그러니까 제대로 그러니까 혜택을 보게 해주자는 얘기인 겁니다. 그래서 이 시민을 위하여 정당은 자체적으로는 그러니까 후보를 내는 게 아닙니다. 기존 정당들에서 그 비례대표 후보들을 이쪽으로 보내달라는 얘기입니다. 그러면 이제 그쪽 정당에 이제 탈퇴를 하고 형식적으로는 탈퇴를 하고 나서 시민을 위하여 이제 그러니까 당적을 갖게 되고 시민을 위하여서는 그분들을 이제 그러니까 비례 후보로 이제 그러니까 우리가 출마를 시킨다는 얘기입니다. 그래서 우리가 득표율에 따라서 이제 그러니까 우리가 이 배분이 되어지겠죠. 그리고 나서 선거가 끝나고 나면은 다 자기 정당으로 돌아가는 겁니다. 그리고 시민을 위하여 정당은 사실 저 개인적으로는 해산하면 된다고 생각합니다. 그럼 저희 역할은 완수가 되는 것이죠. 자, 이게 이제 기본적으로 우리가 시민을 위하여라는 정당을 만드는 하나의 배경인 겁니다. 이걸 만약에 이런 그릇이 없으면은 개별 정당들이 각계 약진식으로 하다 보면요. 지금 비례 후보를 지금 미래통합당이 싹쓸이 해갈 이런 상황이에요. 정의당조차도 그러니까 여기서 그러니까 큰 혜택을 보지 못할 수 있는 이런 상당히 어려운 상황입니다. 그래서 저희가 이제 굉장히 위기의식을 느끼는 것이고요. 자, 그럼 우리가 이런 일이 왜 벌어지고 있느냐? 저는 사실 그걸 좀 말씀드리고 싶은데요. 이런 지금 앞에서 얘기한 것은 아시는 분들은 다 아시는 얘기들일 거고요. 일부 이제 그러니까 이해가 좀 이제 안 됐던 분들에게 위해서 설명을 드린 거고요. 이런 게 왜 일어나고 있느냐 저는 여기에 가는데요. 그리고 이건 제가 왜 여기에 이렇게 참여를 하게 됐는가? 이걸 이제 설명하는 거하고 이제 맞물려 있는 부분입니다. 저는 사실 평생을 사실 90년부터 제가 대학 강단에 서가지고 학생들을 가르쳐 왔으니까 횟수로는 올해가 31년째입니다. 그러니까 어떻게 보게 되면은 한평생을 그러니까 성인이 되면서부터 그러니까 뭐 대학에서 계속해서 대학생 생활을 했고 그다음에 그 이후에 또 대학원에서 공부를 하고 그러고 나서 또 교수가 되고 그러니까 대학에서 거의 그러니까 40년 이상을 삶을 지낸 사람입니다. 연구하고 교육에 그러니까는 하나의 한 평생을 사실 보낸 사람입니다. 그러다 보니까는 저는 교육을 하면서 느낀 것이요. 교육을 하다 보면 아무래도 학생들한테 영향을 미칠 수밖에 없습니다. 그렇죠? 그래서 저는 교육은 사람을 만드는 일이라고 정의를 하고 있어요. 그 사람은 근데 우리가 잘 만들어야 되잖아요. 그렇죠? 사람은 우리가 잘못 만들게 되면요. 굉장히 큰 문제가 있습니다. 우리가 예를 들어서 아주 비싼 자동차, 스포츠카를 구입했는데 이게 잘못 만들어졌어. 그럼 우리가 그거는 이제 그러니까 사람들의 생명을 위협하고 그러면 폐기시켜야 되죠. 물론 이제 경제적인 손실이 생기니까 가슴은 쓰리죠. 쓰리지만은 그래도 경제적인 손실을 해서 그쳐요. 근데 사람을 잘못 만들었다고 해가지고 폐기시킬 수는 없잖아요. 그러면 그분이 그러니까 죽을 때까지 다른 사람과 같이 함께 살아가야 되는데 다른 사람과 우리가 한 사회 속에서 상호 그러니까 의존도 하고 상호 영향을 미치고 살아가잖아요. 그렇기 때문에 우리가 사람은 잘 만들어야 됩니다. 그래서 저는 교육이 굉장히 성스러운 하나의 일이라고 생각합니다. 물론 이제 학교 교육만이 아니라 가정 교육도 그렇고요. 그래서 교육은 사람을 만드는 일이고 좋은 사람이 많이 만들어져야지만 사회도 건강해질 수 있는 것이고요. 그렇죠? 그래서 저는 그게 천직이라고 생각하고 살아온 사람입니다.
살아온 사람이고, 그러다 보니까 제 학생들이라든가 그다음에 제가 키우는 제 자녀들한테 부끄럽지 않은 하나의 선생이자 어른으로서 살고 싶은 것이 제 목표였습니다. 그렇지 않으면은 제가 선생 생활 제대로 할 수 없을 거 아니겠습니까? 제가 아무리 많은 지식을 갖고 있으면 뭘 하겠어요? 학생이 저에 대해서 그러니까는 신뢰를 못 한다면요. 인격적으로 신뢰를 못 한다면요. 그렇죠? 그리고 마찬가지죠. 제가 아무리 돈을 많이 벌어다 주면 뭐 하겠습니까? 자녀들이 그러니까 저에 대해서 부모로서 그러니까는 존경을 하지 않는다면요. 그렇죠? 저는 기본적으로 학생한테 부끄럽지 않고 자녀들한테 부끄럽지 않은 어른이 되는 것이 저는 기본적으로 제가 개인적으로나 우리 사회를 위해서 할 일이라고 생각하며 살아온 사람입니다. 그래서 현실 정치에서 많은 러브콜을 그동안에 받아왔지만은 제가 항상 그동안 거절해왔던 이유도 제가 잘할 수 있는 걸 해야죠. 잘할 수 없는 걸 하게 되면 사람이 욕심을 부리면요 탈이 생깁니다. 개인적으로도 탈이 생기고 사회도 굉장히 불행해지게 됩니다. 그랬는데 제가 그러면 왜 뛰어들었느냐? 작년에 제가 이제 그 일본이 경제 도발을 하면서요. 제가 이제 당시에 그랬었잖아요. 첫마디를 그 당시 뉴스 공장에 나가서 제가 일본의 경제 도발의 목적은 한국의 친일 정권을 수립하는 것이다. 우리 내부를 불안하게 만들고 내부를 그러니까 이 혼란을 야기해 가지고 문재인 정권을 사실 이 무릎 꿇리고 궁극적으로는 한국의 친일 정권을 만들려고 하는 것이다. 그래서 제가 그걸 간파를 하고 당시에 뭐라고 했냐면요. 우리 사회 내부만 단결하면 우리가 이길 수 있는 이 전쟁이다. 경제 전쟁이다. 게임이다. 이런 얘기 했어요. 그 이유가 왜 그랬냐면요. 단결만 하면 이긴다는 얘기는 뭐냐면요. 일본의 노림수는 일본의 목적이 달성하기 위해서는 내부의 협조자들의 그러니까는 내부의 협조가 필요한 겁니다. 내부의 협조가요. 내부의 협조가 그러니까 안에서 봉기가 일어나야지만이 임진왜란 때도 그랬거든요. 내부에 들어왔던 간자들이 다 그러니까 군사 기밀 다 넘기고 하면서 내부에서 일본의 간자들이 들어와 가지고요 교란행위를 하고 했듯이요. 그러면 내부에서 여기에 이제 그러니까 이 내부에서 다양한 세력들이 어떻게 이제 우리가 반응을 했습니까? 우리 작년에 뭐 토착애고란 말이 많이 유행하고 했었는데 어떻게 반응을 했습니까? 언론, 정치인들은 물론이고 언론, 뭐 심지어 종교계 우리 사회 각 분야에 있는 엘리트들이 문재인 정부가 잘못해가지고 나라를 어렵게 만들고 있다. 그러면서 이제 어떻게 얘기했습니까? 훈수 둔다는 게 일본한테 가가지고 협상을 해라는데 그 협상이라는 게 말이 좋아서 협상이지 가서 이제 그러니까 잘못을 빌고 이 혼란을 수습하라 뭐 이런 식의 얘기했었어요. 그러니까 국민들이 불안해하는 것을 이용을 해가지고 일본이 어떤 폭탄 하나 던진 거 아니겠습니까? 그럼 국민들이 불안해요. 불안하고 경제가 굉장히 어려울 걸 생각하니까 굉장히 불안하고 그러죠. 그런 상황 속에서 내부에서 그런 만약에 혼란을 더 부치자를 하면서 그래서 이제 우리나라 경제 완전히 폭망했다는 식으로 이제니까는 이제 막 이렇게 불안을 유발시킨 사람들이 누구였었는가 한번 상기시켜 보세요. 그걸 기대했던 겁니다. 아베 정권은요. 그런데 우리 국민들이 슬기롭게 문재인 정부를 중심으로 해가지고 단결된 모습을 보여줬죠. 그래서 국민들이 뭐라 했습니까? 개싸움은 국민들이 할 테니까 정부는 전공법으로 하라. 원칙대로 해라. 국민들이 단결을 해준 덕분에 우리가 이길 수 있었던 겁니다. 그렇죠? 그런데 그러면 우리 사회에 보게 되면요. 우리 사회는 국민들은 살면서만 느꼈습니다. 저는 이걸 이제 특권층 카르텔이라는 게 존재하고 있습니다. 우리 국민들은, 우리 사회의 구성원들은 우리가 법률적으로는 법 앞에 모든 국민이 평등하다고 돼 있지만요. 사실상 보면 평등하지가 않아요. 우리가 뭐 오래전부터 유전, 무죄, 무전, 유죄 이런 말이 거의 그냥 뭐 하나의 상용어처럼 사용하고 있잖아요. 그게 왜 그렇습니까? 재벌 총수가 그러니까는 우리가 일반 국민들하고 아니면 심지어 중소기업인들하고 똑같은 내용의 이 죄를 지었을 때 재벌 총수들 처벌받는 거 봤습니까? 예? 다 결국은 아무리 중한 범죄를 저질러도 결국은 뭐 그냥 구속은 안 시키고 다 이제 풀어주고 다 그러죠. 심지어는 뭐 아예 검찰이 기소 단계에서부터 기소도 안 하는 경우도 많지요. 그렇죠? 아니 언론 총수들은 뭐 마찬가지로 구속된 사례 봤습니까?
우리나라 유력한 그러니까는 보수 언론사의 사주들 구속당하는 거 봤냐고요. 뭐 그런 거 없잖아요. 그렇죠? 그리고 그런 건 뭐 우리가 그런 데만 있는 게 아니라요. 우리 사회가 사실은 우리가 흔히 그런 말 하잖아요. 일제로부터 그러니까 해방은 됐어도 제대로 그러니까 우리가 일제의 잔재가 청산이 안 됐다는 말을 하죠. 왜 그러냐면은 친일 세력들이 계속해서 우리 사회를 지배를 해왔기 때문에요. 그렇죠? 그러면 그 상황 속에서 우리가 그 일제시대 때 만들어졌던 소위 그러니까 일시대 만들었던 건 그 특권층은 뭐겠습니까? 일본 제국주의에 기생을 하면서 자신들의 그러니까 개인의 이익을 취득한 세력들이죠. 이건 일종의 그러니까 매판 세력인 겁니다. 자신이 개인의 재산상의 이익을 위해서 나라를 팔아먹는 이런 사람들을 매판 세력이라고 그러죠. 이런 매판 세력들이 해방 이후에도 그대로 운전하면서 그들이 소위 지배층을 이루었죠. 그 지배층은 굉장히 광범위합니다. 제가 존재하는 학계에도 마찬가지예요. 법조계 마찬가지고요. 언론계 마찬가지고 심지어 종교계도 그렇고요. 정치계는 말할 것도 없고요. 경제계도 그렇고요. 우리 사회 그러니까 주요한 곳에는 모두가 다 사실 이런 특권층들이 장악하고 있어요. 그래서 여러분들이 볼 때는 문재인 정부가 촛불 시민들의 그러니까 열망을 담고 출범했는데 제대로 그러니까 개혁을 못 해준다는 불만 많죠. 저도 마찬가지입니다. 저도 그런 불만은 마찬가지 있어요. 근데 왜 그러냐면요. 우리가 흔히 그런 말 하잖아요. 우리가 사실 지난 한 3년을 되돌아보니까 대통령만 바뀌었을 뿐이지 하나도 바뀐 게 없다. 사법부가 바뀌었습니까? 사법부의 일부 많은 판사들이 판결 내리는 거 보고서 얼마나 어이없는 우리가 것들을 많이 목격합니까? 검사들이 하는 것을 지난해 우리가 아주 징글징글맞게 우리가 겪었잖아요. 검찰들이 어떻게 하는 짓을요. 그렇죠? 거기다가 우리가 종교계에서도 소위 특히 이제 극우 개신교를 중심으로 해가지고, 예? 지금 어떤 짓들을 하고 있습니까요? 그러니까 우리 사회에서 그러니까는 청와대만 그러니까 주인이 바뀌었을 뿐이지 나머지는요, 그게 선출직이 아니잖아요. 교수가 선출직입니까? 목사가 선출직입니까? 언론 사주가 선출직이냐고요. 그 사람들은 바꿀 수가 없잖아요. 그렇죠? 그러니까 사회 각 분야에서 지금 그러니까 문재인 정부가 개혁, 적폐를 청산한다고 하니까는 적폐 청산이 뭡니까? 세상을 공정하게 만들자는 거예요. 정의가 충만한 사회로 만들자 이겁니다. 근데 공정해지게 되면은 그 특권층들은 자기들이 피해를 보는 거예요. 왜? 자기들이 과거에 누렸던 기득권들이 이게 줄어드는 거잖아요. 우리 사회 보수는 제가 강의에서도 제가 한번 얘기했죠. 한국의 보수는 서양의 보수하고 근본적으로 다르다. 왜 그러냐면요. 이게 매판적이다 보니까는 국가를 그러니까 자신의 그러니까 사적인 이득을 추구하는데 하나의 도구로 사용을 하는 사람들이에요. 국가라는 이 공동체에 그러니까 우리가 공적인 기구를. 예? 그래서 그걸 못하게 되는 게 굉장히 지금 화가 나는 거예요. 자신들은 그러니까 특별한 대우를 받아야 된다고 생각하는 사람입니다. 제 주변에 있는 일부 교수들도요, 정치권에 갔던 사람들 중에 보면 제가 그건 직접 겪었던 거예요. 자기는 특별한 사람이라는 거예요. 이런 인식을 갖고 있어요. 그러다 보니까 가끔가다 그런 사고가 터지죠. 뭐라고 터집니까요? 뭐 민중은 개돼지라고 이렇게 표현하는 게 술 한잔 마시면서 무의식간에 툭툭 터져 나오는 거예요. 그런 인식을 평상시에 갖고 살아요, 이 사람들이요. 저는 그분들하고 많이 그래도 어쨌든 대학 교수를 하고 있다 보니까는 접할 기들이 많이 있어요. 근데 그런 인식들이 굉장히 팽배되어 있습니다. 일반 국민들 자기랑 똑같은 사람이라고 취급 안 해요. 자기들은 특별한 사람이라고 생각하고 그래서 특별한 대접을 받아야 된다고 생각해요. 근데 그런 것들을 자꾸만 못하게 되고 사회가 투명해지고 개방되고 공정해지고 그러면서 그런 것이 축소가 되니까는 그게 화가 나는 거예요. 제가 볼 때는요. 예? 그걸 노무현 정부가 그거를 하려다가 결국은 검찰에 의해서 사실은, 예? 검찰들과 기득권들의 어떤 하나의 공모에 의해서 결국은 비운을 맞이했잖아요. 그러고 나서 국민들이 어떻게 됐습니까? 정신 차리고 나서 제2의 노무현을 만들 수 없다. 우리 문재인 대통령을. 이게 하면서 지난해 같은 경우도 검찰개혁에 촛불을 들었던 것이고 그걸 우리가 어느 정도 그러니까 성과를 만들어냈던 거 아닙니까요? 그렇죠? 그런데 지금 그런 상황 속에서 검찰개혁까지 이루어지는 상황 속에서 이 사람들은 굉장히 초조해하고 있습니다. 자, 왜 그렇습니까? 자, 언론 사주가 법을 위반하고 재벌 총수가 법을 위반해도요. 검찰이 기소를 안 하면은 할 수가 없는 거예요. 그렇잖아요. 과거 우리 그런 거 숱하게 봤잖아요.
그렇죠? 그러다 언론들도 뭐라고 펌프질 합니까? 재벌들 구속하게 되면 경제 망한다. 이런 식의 그러니까 겁박이나 하고 국민들 겁박이나 하면서요. 그렇죠? 자, 그런 것들이 근데 검찰 개혁이 되게 되면은 검찰을 가지고 검찰은 뭡니까? 제도적으로, 법적으로 기소권을 그러니까 독점하고 있는 기구잖아요. 그러니까 이거를 못하게 하게 되면은 자기들이 받았던 혜택이 그러니까 특혜가 이게 붕괴될까봐 지금 초조하는 거예요. 그런 혜택을 못 볼까봐. 자기들은 그러니까는 위법적으로 불법적으로 하더라도 검찰을 막아주는 이런 역할을 해왔는데 그게 안 될까봐. 그래서 그렇게 총공세를 했던 겁니다. 그러다가 국회에서 지난해 4+1로 해가지고 집권 여당이 이걸 통과시키니까는 어떻게 됐습니까? 국회를 재편해야 되겠다 이거예요. 국회를요. 국회를 일당을 뺏어와야 되겠고 더 이상 그러니까 이 보수 세력들이 과반수를 차지해야 되겠다 이거예요. 국회를 뺏게 되면은 어떻게 되겠습니까? 제도적으로는 완전히 그러니까 저 특권층한테 다 넘어가는 겁니다. 문재인 정부 사실상 식물정부 될 수 있어요. 그렇죠? 뭐 사사건건 그러니까 국회에서 발목을 잡을 테니까요. 그렇죠? 뭐 심지어 그러니까 일당을 뺏기게 되면 국회의장도 뺏기는 거잖아요. 일당에서 그러니까 제1당에서 그러니까 우리가 국회의장을 그러니까 내게 돼 있는 거니까요. 그렇죠? 그럼 이 특권층 카르텔들이 지금 총공세를 벌이는 거예요. 자, 특권층이 지금 어느 정도로 지금 되어 있냐면요. 자, 선거에 있어서 우리가 선거의 규칙을 정하고 선거가 게임이잖아요. 게임에 비유할 수 있는 거잖아요. 이 게임의 규칙을 만들고 그거를 그러니까 관리하는 게 누굽니까? 선관위지요. 선관위가 미래통합당이 그러니까 미래한국당이라는 위성정당을 만드는 이것을 그러니까 허용해 주지 않았으면은 이 문제가 안 생기는 거예요. 선관위가 왜 그렇게 되는지 아십니까? 선관위의 대부분 구성은 박근혜 정부 때 임명한 사람들이 지금 남아 있어요. 그걸 문재인 정부에서는 임기를 보장해주고 있는 거예요. 과거 정부 같았으면은 별별 압박을 다 해가지고 중간에다 사표내게 하고 자기들 사람으로 다 교체했을 겁니다. 근데 그래가지고 오늘 제가 굉장히 또 충격적인 뉴스를 하나 들었어요. 여기 하나 좀 띄워놨는데 이게 오늘자 연합뉴스예요. 연합뉴스에서 이제 그거 된 건데 제목이 봐보십시오. 밀실 공천 없애자는데 선관위가 비례대표 내려꽂기를 용인했다. 허락했다는 얘기예요. 자, 뭐냐면 개정된 선거법에 보게 되면요. 민주적인 절차로 그러니까 당원들로 구성된 투표로 이제 그러니까 비례대표 후보를 결정하라고 이렇게 바꿨어요. 바꿨는데 이걸 뭐냐면 과거엔 그럼 어떻게 했느냐? 과거에는 당 대표가 그러니까 자기가 그러니까는 이 사람을 그러니까 뭐 임명하듯이 이렇게 선정을 하고 그랬던 거예요. 그래서 밀실에서 그러니까 자기들끼리 나눠 먹기 식으로 이렇게 가고요. 근데 이거를 당원들한테 다 돌려주라 이게 당원들이 이 비례대표 후보들에 대해서도요. 근데 그거를 지금 그러니까는 완전히 부정하는 그러니까는 결정을 내렸어요. 자, 그래서 여기 보시게 되면요. 어떤 내용이 있습니까? 여기 보시게 되면요. 여기 이번 유권 해석으로 비례대표 선출 조항이 유명무실했다는 지적이 나온다. 그러면서 뭐라고 나옵니까? 여기 보게 되면은 당 내부라는 건 뭡니까? 결국 당 대표를 중심으로 해서 당의 결국은 그러니까는 당을 지배하고 있는 소수 세력들이 자기 마음대로 그러니까 선거인단을 좌지우지할 수 있는데 그러니까 이 거수기노로 하는 사람들을 구성을 해가지고 추임받게 한다면은 과거에 그러니까 소수가 그러니까 비례대표 후보를 다 그러니까 결정하는 이런 방식으로 그러니까 그 개정선거법이 사문화할 것이라는 우려가 나온다. 아니 선관위가 어떻게 선거법 정신을 기본적으로 이렇게 부정하는 짓을 할 수가 있어요? 그렇죠? 자, 이건 뭐냐면요. 지금요. 우리가 자, 정부 내에서 지금 이번 선거와 관련해서 가장 그러니까 힘을 발휘할 수 있는 데가 어디인 것 같아요? 검찰입니다. 검찰. 선거법 위반하는 사람들, 후보들 수사하고 막 그럴 수 있잖아요. 그렇죠? 근데 검찰 지금 문재인 정부한테 대해서 칼 들고 계속해서 겁박하고 앉았잖아요. 이번에 코로나19 가지고 하다 보니까 하는데 신천지는 수사를 안 하고 앉아있고 오히려 장관들을 오히려 그러니까 지금 수사한다고 하고 앉아있고 이러잖아요. 지금요. 국민들이 하도 어이가 없어가지고. 거기다가 선관위 뭡니까?
선거를 그러니까 우리가 선거를 공정하게 그러니까 관리해달라고 만든 하나의 국가 기구입니다. 근데 그 관리 기구가 제대로 선거법을 그러니까는 선거법의 취지를 그러니까 살려주는 어떤 하나의 취지에 따라서 움직이는 게 아니라 완전히 그러니까 이 보수 야당의 편을 들어줘가지고 과거로 그러니까 퇴행시키는 이런 것을 한다면은 국회에서 선거법 바꿔놔도 이런 국가 기구들이 여전히 뭐냐면 저렇게 그러니까는 반기를 들 수 있는 일종의 저는 저거 뭐냐면 제도적인 쿠데타예요. 그러니까 제도권의 주류는 누구라고요? 특권층 엘리트들이 여전히 다 장악하고 있어요. 선관위 되게 누가 갑니까? 판사 이런 사람들이 다 가서 저기 하는 자리들이에요. 선관위원들이요. 예? 그러니까 우리 사회에 그러니까는 그동안에 그러니까 소위 말해서 주 엘리트들이 되게 누굽니까요? 경제적으로 굉장히 그러니까는 이 경제력이 큰 사람들이 우리가 흔히 그러잖아요. 할아버지의 재력, 부모의 재력이 자녀의 그러니까 우리가 교육 수준을 결정하고, 예? 그 자녀의 교육 수준은 자녀의 또 경제력으로 이어지게 되고, 신분의 대물림이 우리가 지금 진행되고 있는 이러한 사회 속에 살고 있잖아요. 그러면 그 상황 속에서 지난 우리가 100년 넘게 우리 사회 특권층의 지배 엘리트 계급들이 되게 어떤 사람들이냐? 모두라고 얘기하셨지만 상당한 사람들이 그러니까 이런 사람들로 구성되어 있다 이겁니다. 많은 제도권 내에요. 학계, 종교계, 언론계, 사법부, 예? 대부분이요. 그 사람들이 서민들에 대한 애정이 그렇게 있겠습니까? 애정 없어요. 그렇죠? 그거를 그러니까 우리가 지금 촛불 시민들은 나라를 좀 이제 우리가 나라답게 만들자는, 예? 나라를 나라답게 만들자는 게 뭡니까요? 모든 국민이 그러니까 진짜 말 그대로 법 앞에 평등해가지고, 예? 공정과 정의가 충만한 이런 사회로 좀 이제 우리 지금 젊은 사람들이 가장 우리가 불만을 갖고 있는 게 하나가 뭐예요? 우리 사회 공정하지 못하다는 거 아니에요? 예? 공정하지 못하다는 거 아니에요? 출발선이 다 다르고, 예? 그리고 게임을 하는데 다 게임이 공정하지 못하다는 거 아니에요? 그러니까요. 그렇죠? 그 공정하지 못한 속에서 누가 혜택을 보겠습니까? 설사 합법적으로 하더라도 있는 사람들이 혜택을 볼 수밖에 없잖아요. 제도적인 불공정이 구조화되어 있는 겁니다. 합법적인 불공정이요. 예? 예. 그 법이나 제도를 누가 만듭니까? 특권 지배층들이 만드는 거잖아요. 엘리트들이 다 만드는 거잖아요. 자기들한테 유리하게 만들죠. 그렇죠? 그리고 이런 사람들이 지금 그러니까 사회 곳곳에 지금 이번 선거와 관련된 선관위, 검찰, 그리고 외부에서는 누가 있습니까? 외부에서 지금 막 떠드는 사람들 있잖아요. 누구예요? 예? 이 극우 개신교 집단들. 우리 바깥에서. 그렇죠? 옛날 군사정권이 같았으면은 하지도 못할 짓들을 광화문에서, 예? 불법적으로 하면서까지 막 하고 앉았잖아요. 예? 근데 이런 이게 총궐기하고 있는 거예요, 지금요. 총궐기하고 있는 겁니다. 왜? 이게 지금 그러니까 공정한 사회로 지금 한 3년 지금 이제 그러니까 항해를 했는데 이게 굉장히 불편한 거예요. 자기들이 그동안 누려왔던 것들이 다 뺏긴다고 생각하니까는 여기에 대해서 지금 총궐기를 하는 겁니다. 그래서 지금 뭐냐면은 국회를 그러니까 먼저 장악하자. 국회 장악하면 청와대는 완전히 식물정권이 돼버립니다. 예? 대통령은 그러니까 남은 임기 그러니까 제대로 그러니까는 일도 못하고, 예? 심지어 뭐 탄핵 얘기까지 나오고 앉았잖아요. 그렇죠? 자, 이런 상황이 지금 제가 그래서 이렇게 되게 되면요. 좀 비유해서 보면 지옥의 문이 열리는 겁니다. 우리 아이들이 우리 젊은이들이 지금 꿈과 희망을 갖지 못하고 살아가고 있는데 우리 아이들이 그러니까는 적어도 헬조선이란 말이 나오지 않는 사회에서 살게 해주고 싶은 게 제 도리라고 생각해요. 선생이자 어른으로서요. 그렇죠? 그걸 위해서 제가 정치인은 아니지만은 저한테 여러 군데서 제안이 왔습니다. 사실은요. 이번에 이제 그러니까 바뀐 선거법에 따라서 그러니까 많은 이제 그러니까 비례대표 전문 정당들을 만드는 이런 것들이 움직임이 지금 이제 진행되고 있잖아요. 많은 곳에 제안이 왔어요. 근데 저는 제가 시민을 위하여를 선택한 것은 딱 한 가지입니다.
이 정치판을 보게 되면요. 저도 과거에 시민운동 이런 거에 대해 잠깐 몸담으면서 느꼈던 거지만 아주 아수라장이에요. 사쿠라가 난무하고 또 그다음에 이 공작, 우리 흔히 좋은 말로 하게 되면 정치 공학적으로 한다. 제가 정치인들 만나면 흔히 이런 얘기합니다. 정치 제대로 된 정치인으로 성공하고 싶으면은 머리로 정치하지 말고 가슴으로 해라. 머리로 하려면 잔머리 굴리지 말라 이거죠. 국민들만 생각하고 국민들을 위해서 봉사하러 나오면 봉사하는 게 국민들에게 희망을 주는 게 정치예요. 저는 그렇게 정의합니다. 국민들을 신명나게 해주는 거예요. 그게 정치예요. 그 봉사고요. 근데 그게 아니라 자기 사적인 이익을 추구하기 위해서. 그럼 왜 그러냐? 권력이라고 생각하기 때문에. 권력을 자기가 그러니까 자기의 사적인 이익을 생각해서 휘두르고 싶다 보니까는. 근데 그런 사람들이 이 선거 때만 되면은 막 뛰어들어와요. 이게 장사판이 벌어진 거예요. 그러니까 지금요. 그래서 그런 이제 그러니까는 이 성격이 있는 데는 제가 일체 거부를 하고요. 거부를 했습니다. 그리고 사적인 그러니까 개인적인 계산이 없는 사람들, 오로지 대의. 즉 뭐냐면 그래서 저희는 그래서 우리가 전현직 국회의원이라든가 정당에 그러니까는 주요 우리가 직책을 맡았던 사람들은 다 배제를 사실은 했습니다. 처음 출발할 때요. 왜? 저희가 정치할 사람들이 아니기 때문에. 저희는 뭐냐면은 그런 역할만 해주겠다 이거예요. 담아가지고 국민들한테 지지를 받아내고. 그래서 저한테 제안한 이 시민을 위하여가 처음에 제안할 때도 왜 나냐? 나는 이름 석자는 내가 올려줄 수 있다. 발기인으로서. 근데 내가 대표까지 맡을 필요 있냐? 그랬지만 대표를 맡으셔야 된대요. 왜 그러냐니까. 제가 스스로 이런 말 하게 되면 좀 낯간지러울 수가 있는데요. 국민들이 그래야 신뢰를 한다는 거예요. 지금 여러 가지 우후죽순으로 막 나오고 있는데, 예? 국민들은 그러니까 바깥에서는 헷갈린다 이거예요. 그렇죠? 그래서 신뢰가 굉장히 국민이 믿어야 된다 이겁니다. 믿음을 줘야지만이 결국은 되는데, 교수님이 우희정 교수님하고 두 분이 딱 거기에 적합하신 분이라고 자기들 내부에서 그런 결론을 냈기 때문에 부탁을 드린다고 이렇게 제안을 하더라고요. 그런데 그 취지가 제가 생각하는 취지하고 하나도 그러니까 어긋남이 없고 그러다 보니까는 사실 저는 개인적으로 우리 아이들에게 지옥의 문을 지옥에서 살게 할 수는 없잖아요. 예? 그렇죠? 지금 갈 길이 먼데 우리 아이들에게 꿈과 희망을 만들어주기 위해서는 갈 길이 지금 멀어요. 뭔데 여기서 다시 후퇴? 과거로 돌아가자고요? 과거 박근혜 때 이명박 때가 그립습니까? 그때가 더 낫다고 생각하십니까? 그러신 분들은 저희 지지 안 해줘도 돼요. 근데 적어도 문재인 정부가 진정성 있게 그래도 촛불 시민들의 마음을 담아서 진정성 있게 하고 있는데 워낙 힘이 딸리다 보니까 아까 얘기했듯이 대통령만 바뀌었을 뿐이지 사회 곳곳은요 다 특권 지배층들이 여전히 다 장악하고 있어요. 그리고 재밌는 농담으로 무슨 얘기하는지 아세요? 대학 교수들을 상대로 해가지고 투표를 하게 되면요 보수 정당이 그러니까 한 80%가 투표하고 20% 정도가 개혁적이고 좀 진보적인 이런 진영에 투표한다는 말이 있어요. 대학 교수 정도면 우리 사회에서 어떤 엘리트 집단 아니에요. 엘리트들의 성향이 어떤지가 대충 우리가 짐작할 수 있는 하나의 이런 이 비유입니다. 그만큼 우리 사회는 일반 국민들은 서민들은 잘 모르실 수 있겠지만은 저는 그래도 대학 교수 생활하면서 사회에 어쨌든 간에 소위 말해서 그러니까 자칭 유력 인사들이라는 사람들을 많이 만나봐서 겪어봐서 알아요. 직접 경험도 해보고요. 굉장히 특권의식도 갖고 있습니다. 특권의식도 갖고 있어요. 제 고등학교 친구들조차도 어렸을 때는 안 그렇죠. 그런 게 없지요. 근데 커가면서 자기 부모 그런 특권층에서 자란 애들 같은 경우는 똑같이 돼 있더라고요. 자기 부모랑. 네? 그래서 그런 점에서 저는 이런 사회를 우리 아이들한테 물려줄 수는 없습니다. 그런 특권층이 지배하는 사회는요, 결과는 뻔합니다. 우리 조선 말에 그러다가 나라 망한 거예요. 특권층이 지배하는 사회가 되면서요. 예? 나라 망한 겁니다. 그 사람들은 나라 망해도 별 개의치 않아요. 왜? 새로운 지배자 밑에서 자신들의 그러니까 자신과 자신의 가족의 그러니까 이익만 지킬 수만 있으면은
나라가 어떻게 되든 간에 별로 관심이 없는 사람입니다. 이게 한국의 보수의 특징이에요. 서양의 보수는 국가, 공동체에 대한 애정이 굉장히 강합니다. 그래서 한국의 보수가 굉장히 우리가 상식적으로 우리가 알고 있는 저희 교과서에 나오는 보수하고 너무 차이가 있는 이유가 바로 거기에 있는 거예요. 그래서 제가 선생으로서 아이들한테 부끄럽지 않은 어른으로서 살고 싶었던 이런 마음이 이번 선거에 침묵을 구경꾼으로서 남을 수 없게 만들었습니다. 그래서 사람들은 굉장히 걱정을 하시는 분도 많이 있어요. 제가 혹시 정치판에 이렇게 관련하다가 상처를 많이 받지 않으실까. 근데 저는 제가 하나하나 선택하고 하나하나 추진하는 것들이 설사 실패한다 하더라도 부끄럽지 않은 것만 한다면은 저는 당당하게 살아갈 수가 있습니다. 아이들한테 부끄럽지만 않은 짓을 제가 할 수만 있다면요. 그래서 저는 그거 하나만은 절대 양보할 수 없습니다. 그래서 제가 이번에 이 정당을 만들고 한시적으로 이 연합정당의 어떤 하나의 그런 역할을 하는 과정 속에서 절대로 아마 내부 구성원들 누구도 그러니까 지금 현재 그런 사람들은 전혀 없지만요. 어떤 개인적인 어떤 욕심을 부리는 건 저는 절대 용납할 수 없습니다. 제가 대표로 있는 이상에는요. 그래서 그거 하나는 국민들에게 제가 약속을 드릴 수 있습니다. 제가 그 약속을 깨 못 지킨다면은 제 한평생 그러니까 교육자로 살아온 것이 명예가 다 날아가는 거예요. 예? 제가 이거 공개적으로 제가 이렇게 새벽은 TV에서 이렇게 국민들에게 약속을 드리는 것이고요. 그래서 국민들이 열화와 같은 성원을 예? 우리 촛불 시민들이 작년에 검찰개혁 목소리를 수백만 명이 내줬던 것처럼 아니면 3년 전 그러니까 우리가 그 추운 겨울에 광화문에서 이 모아졌던 힘들을 다시 한번 내주면은 정치권들 저는 호응하리라고 믿습니다. 그리고 또 그렇게 호응하게 만들어야 됩니다. 강제해야 되는 거죠. 국민들의 힘으로요. 그렇죠? 국민이 주인이기 때문에. 그렇죠? 그게 민주공화국의 우리가 기본 아니겠습니까? 국민이 주인 나라예요. 저는 그래서 국민만을 믿고 또 많은 국민들이 저를 믿어주시니까는 많은 지금 동참들 해주시고 계시더라고요. 제가 페북에다 올리니까는 지금 저 믿고 제가 다 상세하게 설명드릴 수 없는 것들. 왜 그러냐면요. 이게 이제 아무래도 협상 이런 진행 과정이 있다 보니까 사전에 미리 다 지금 공개 못할 얘기들은 있습니다. 그런 것들은 좀 양해해 주시고요. 제가 그래서 페북에도 그런 얘기 했어요. 제가 그동안 살아온 삶이 그러니까는 보고서는 믿음이 가신다면은 큰 길, 대의를 그러니까 우리가 만들어가는 이런 차원에서 지금 추진하고 있는 거니까 믿고 지지를 부탁한다고. 일부에서 우려하는 목소리들. 이게 분열되고 그러는 게 아니냐. 제가 한 가지 약속을 드립니다. 사적인 욕심 없이 대의에 그러니까 충실한 세력들하고는 다 같이 하게 될 것입니다. 저희랑 같이 안 하는 분들은 사적인 계산이 있기 때문에 이런 겁니다. 그렇게 아시면 될 거예요. 제가 예를 들면 대외적인 창구로서 지금 주로 다른 단체들 대표들하고도 협상도 하고 만남도 했었는데 제가 대충 결론을 내릴 수 있는 부분은 그거예요. 지금 욕심만 비우면은 직책이 뭐가 중요해요. 그렇죠? 저도 뭐 이제 대표 할 생각도 없어요, 사실은요. 이거 대표직 하게 되면 굉장히 아주 고단한 일입니다. 책임이 그만큼 따르기 때문에 할 일도 많고요. 저도 그러니까 내려놓고 싶어요, 사실은요. 그런데 이 일을 어쨌든 성공시키기 위해서 제가 많은 사람들을 만나고 있는데 저희하고 이 대의를 쫓는 사람들, 개인의 욕심을 내려놓고 대의를 쫓는 사람들은 저희 쪽으로 다 합류할 거라고 저는 확신을 합니다. 저희 쪽하고 합류 안 하시는 분들은 국민들께서는 제가 지금까지 말했듯이 개인적인 셈법을 가지고 있는 분들이 있기 때문에 합류가 안 된다는 거라고 생각해 주시면 될 겁니다. 그렇지 않으면 저는 다 크게 가는 사람입니다. 왜? 우리가 국민들의 큰 지지를 얻어내야 되기 때문입니다. 우리가 이것을 그릇을 만들어내더라도 1000만 명 이상 국민들이 지지를 받으면은 예? 많이 받으면 받을수록 우리가 많은 그러니까 우리가 이 대표들을 그러니까 국회에 보낼 수 있는 거거든요. 그렇죠? 그렇기 때문에 많은 국민들의 지지를 받으려면은 제가 제 자신에게 스스로 물어볼 때 당당해야 됩니다. 그래야지 국민들에게 제가 당당하게 호소할 수가 있어요. 제가 제 개인적인 셈법을 가지고 있으면요.
제가 국민한테 당당하게 호소를 못합니다. 그런 점에서 교수 최백은이 지난 여러분들에게 뭐 오랜 시간 동안 모습을 보여주지 못했지만은 지난 시간 동안에 보여준 모습에 대한 신뢰가 있으시다면은 저희들을 지지해 주시고 그리고 많은 분들에게도 또 홍보를 해 주시고요. 힘을 좀 모아 주시길 바랍니다. 저는 국민만 믿고 가겠습니다. 감사합니다. 유튜브에는 지금 우의종 TV와 최백은 TV가 여러분들에게 범진보의 가치를 위해서 깃발을 올리고 통합의 가치로 협치의 정당으로 시민을 위하여 나아가고 있습니다. 여러분 들어오셔서 자 여러분 구독 좋아요 꼭 해주셔야 됩니다. 진보를 위해서 한 방울의 물방울이 물줄기가 되고 바다에 이룰 수 있습니다. 그런 의미에서 교수님 구독 좋아요 한번 하트 한번 날려주시죠. 하트하고 깜짝 등장했습니다. 예, 제가 먼저 한번 하겠습니다. 여러분 구독 좋아요. 눌러주세요. 자 여기서 깜짝 등장. 최 교수님 우리 최 교수님. 빨리 와주세요. 빨리 와주세요. 우리 최백은 네. 우리 다시 한국 한번 경제 정책을 이끌어 가신 우리 또 문재인 정권의 경제 호위무사 우리 최백은 교수님 소장. 등장하셨습니다. 자 박수 한번 쳐주시죠. 다시 한번 구독 좋아요. 예, 두 분께서 한번 네. 케미를 맞춰 주시겠습니다. 네, 해주시죠. 예. 지금 저 우의종 교수님 이미 다 말씀하셨는데 저는 그냥 여러분들에게 저희들은 기본적으로 국민들을 믿고 가는 거기 때문에 여러분들이 지지를 해줘야지만이 저희들의 꿈이 이루어질 수 있습니다. 우리 모두의 꿈이요. 그런 점에서 지지 부탁드립니다. 자, 구독 좋아요 이렇게 한번 해주시죠. 하트. 구독 구독. 좋아요. 눌러주세요. 네.